قال رسول الله صلى الله عليه وسلم: من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة، أو كما قال عليه الصلاة والسلام. ও দুনিয়া মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মইধ্যে বয়ান ফরমার, উম্মত, দুইয়ান জিনিসর জিম্মাদারি বনো, দুইয়ান জিনিস হেফাজত গরি রাহো, দুইয়ান জিনিস যদি কন্ট্রোলত রাইক্কো দে অয়, দুইয়ান জিনিস যদি জিম্মাদার বইন্নো দে অয়, আমি রসুলে ঘোষণা দিলাম, তুই উম্মতরে আঁই জান্নাতর নিয়ম। 1 নম্বর অইলদে কি, যে ব্যক্তি দুই উডর মাঝখানে জিব্বা যিয়ান আছে, জিব্বান যে ব্যক্তি হেফাজত গরি রাইক্কে। 2 নম্বর অইলদে কি, দুই রানর মাঝখানে লজ্জাস্থানরে যে ব্যক্তি হেফাজত গরি রাইক্কে, রসুলে বয়ান ফরমার, উম্মত, আঁই তোঁয়ারে সুপারিশ গরি জান্নাতত ঢুকাইয়ুম। সুবহানাল্লাহ। 1 নম্বর, যে ব্যক্তি নিজর জুবান, নিজর মুখর দ্বারাই অইন্য হনো কিয়ারে হষ্ট ন দে। 2 নম্বর, নিজর লজ্জাস্থান হনো মিক্কা ব্যবহার ন গরে। দুইয়ান জিনিসর জিম্মাদার যদি আঁরা বন্নি দে অয়, হেফাজত যদি গরি দে অয়, রসুলে ঘোষণা দেদ্দে, উম্মত ইবারে জান্নাতত লই যাইয়ুম সুপারিশ গরি আঁই রসুলে। সুবহানাল্লাহ। ইয়ান খুব দামি জিনিস। মুখ ইয়ান খুব দামি জিনিস। বেতেইল্লা হতা যিন হইর, ইন বেগ্গিন রেকর্ড অই যার গই। আঁই এদ্দে অনে মনে গরির দে কি ক্ষমতা আঁর। এহন আঁর দল ক্ষমতাত। আঁত্তুন টিয়া ফইসা বেশি। রোডর মইধ্যে গাড়ি বেগ্গিন আঁর। আঁর দল ক্ষমতাত, আঁরে হনে হইবো? আঁই আল্লাহর নাম যদি স্পিকার ফেই যাইতে, যেন মনে হয় এন, ইবা কি মানুষ নাকি আর কি ন চাই, যেন মনে হয় এন হইলাম। উম্মত, তুই যেন মনে হয় এন হইয়ো, তোঁয়ারে আল্লায় গাল এক্কান দিয়ে বুলি। খবরদার, গাল ইয়ানত্তুন যে শব্দ উন বাইর অইয়ে, ইন বেগ্গিন রেকর্ড গরি আছে, কিয়ামতর ময়দানর মইধ্যে বেগ্গিন অইবো। আল্লায় গাল দিয়ে বুলি এনে যেন মনে হয় এন মুখত্তু বাইর গরি ন ফারিয়ুম। এই গালে হনোদিন হনো কিয়ারে হষ্ট ন দিয়ুম। হতার দ্বারাই হষ্ট, হতার দ্বারাই হষ্ট। হনো কিয়ারে গালাগালি গইল্লাম, হনো কিয়ারে মুখে এক্কান শক্ত হতা হইলাম। খোদার কসম গরি হইদ্দি, আজিয়া দুনিয়ার মইধ্যে ইয়ান বিচার ন অদ্দে কিয়া, অনর দল ক্ষমতাত নেই দেই, ইতার দল ক্ষমতাত দেই, ইতাত্তুন টিয়া ফইসা বেশ দেই, ইতাত্তুন বাহিনী বেশ দেই, ইতাত্তুন কি নাম দা আছে, টিয়া ফইসা বেশ দেই, অনে ইতার এক্কান মন্দ হতা হইয়ন, কিন্তু অনে গরিব দেই, সমাজর মইধ্যে অনর হনো দাম নেই দেই, সমাজর মইধ্যে অনরে হনিকিয়ে ন গনে দেই, অনে সবর গরি আছিলেন, কিয়ামতর ময়দানর মইধ্যে ইয়ান কিন্তু হিসাব অইবো। কিয়ামতর ময়দানত কিন্তু হিসাব অইবো। এই মুখ জুবান হেফাজত গরিয়ুম, আল্লায় বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দান গরুক, আমিন হন। যে ব্যক্তি, 3 নম্বর, যে ব্যক্তি বেশি বেশি মাইনষরে হানা হাবায়, হানা হাবায় দে ব্যক্তি ইবা জান্নাতি। আবার হানা হাবাইয়ে দে কুড়া ন দে। হানা হাবাইয়ে দে কি ন দে? আঁরার দেশর মইধ্যে হানা হাবাই, ভাত হাবাই, নাস্তা ফানি হাবাই, হঅনর ফরে 3 দিন বাদে ইতাল্লাই অমিল অইলে কুড়া দে। 10 বছর আগে, 20 বছর আগে এন হনো ঘর ন আছিল, যেই ঘরত্তুন ফজর অক্তত কোরআন শরীফর তেলাওয়াতর আওয়াজ ন আইতো। তেলাওয়াতে কোরআন, কোরআন তেলাওয়াতর আমল সমাজত্তুন উডি গেইয়ই। উডি গেইয়ই, উডি যনর হারন একমাত্র ইবা। হন্নো? ইবা। রেতর 12টা ফইয্যন্ত আঁই মোবাইল চিবির। রেতর 12টা ফইয্যন্ত আঁর ফরিবারে মোবাইল চিবের। রেতর 12টা ফইয্যন্ত আঁর ঘরর মইধ্যে সমস্ত সদস্য বেগ্গুন মোবাইল চিবের। ঘরর মইধ্যে যেত্তে রেতর 12টা ফইয্যন্ত যেত্তে মোবাইল চিবের, ফজরর নামাজ হডে গেইয়ই, তেলাওয়াতে কোরআন হডে গেইয়ই? অনে হিসাব গরি চঅন না, চিন্তা গরি চঅন না। আজিয়া অইতে 15 বছর, 20 বছর আগে ফজরর ফরে তেলাওয়াতে কোরআন আছিল নে? আছিল নে? ইয়ে উডি গিয়ে, স্মার্ট মোবাইল ইবা। আজি অইতে 5 বছর আগে ফোয়া বেগ্গুনরে ফুরকানিয়াত ফাটাইলাম। ইয়া ফুরকানিয়া দৌড়ি গিয়ে। ইয়া ফুরকানিয়া আছে না? নাই তো? ফুরকানিয়াত যাইবো দে ফজরর নামাজ ফরি 8টা বাজে ছুটি অই যাগই। ইয়া ফুরকানিয়াত যাইবো দে তো ঘুমত্তুন উডির দে 10টা বাজে। আর ফুরকানিয়াত যাইবো হত্তুন? মায়ও ঘুম যার, ফোয়ায়ও ঘুম যার, বাফও ঘুম যার। من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یا الٰہی روز شب توفیق احساں دے مجھے۔ یا الٰہی روز شب توفیق احساں دے مجھے، خوف اپنا ظاہر و باطن میں یکساں دے مجھے۔ خوف اپنا ظاہر و باطن میں یکساں دے مجھے۔ حب سنت یا الٰہی حب قرآن دے مجھے۔ حب سنت یا الٰہی حب قرآن دے مجھے، نعمت دارین اعنی نور ایمان دے مجھے۔ نعمت دارین اعنی نور ایمان دے مجھے۔ کام میرا زندگی بھر خدمت قرآن ہو۔ کام میرا زندگی بھر خدمت قرآن ہو، فہم قرآن دے الٰہی نور عرفان دے مجھے۔ فہم قرآن دے الٰہی نور عرفان دے مجھے۔ আলহামদুলিল্লাহ, আল্লাহ পাক রব্বুল আলামিনর শাহী দরবারত অসংখ্য অগণিত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া গরি, মায়া গরি, মুহাব্বত গরি, সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, সাতকানিয়া থানার অন্তর্গত দেওদিঘি মরকাজু তালিমিল কোরআন করিম হেফজখানা ও এতিমখানার সালানা জলসা তথা বার্ষিক সভাত আইয়েরে বইবাল্লাই আল্লাহ পাক রব্বুল আলামিন আঁরারে তৌফিক দান গরিয়ে, সেই মহান রব্বুল আলামিনর দরবারত কলিমাতুশ শুকুর আদায় গরি, আলহামদুলিল্লাহ। আঁরার সামনে উপস্থিত আছন মুনাজেরে জামান আল্লামা শাহ মেহেরুজ্জামান রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা হযরত মাওলানা শাহ হাবিবুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি। আরো বহু উলামায়ে কেরাম তশরিফ আনের ইনশাআল্লাহ। ধারাবাহিকভাবে বয়ান চলিবো। বিশেষভাবে আঁর উস্তাদে মোহতরম দক্ষিণ চট্টলার ঐতিহ্যবাহী দ্বীনি শিক্ষা নিকেতন রাজঘাটা হুসাইনিয়া আজিজুল উলুম মাদ্রাসার মুহাদ্দিস হযরত মাওলানা সাঈদুল আলম আরমানি সাহেব হুজুর, হুজুরও তশরিফ আনিবো। অত্র এলাকার কৃতি সন্তান, আঁরা বেগ্গুনর পরিচিত মুখ, হযরত মাওলানা ডক্টর নিজাম সাহেব হুজুর মুদ্দাজিল্লুহুল আলী হুজুরও তশরিফ আনিবো। আঁই অনরার সামনে পবিত্র কালামুল্লাহ শরীফর উগ্গা আয়াতে কারিমা, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস শরীফ সমূহত্তুন উগ্গা হাদিস শরীফ বরকতর উদ্দেশ্যে পাঠ গরিগি। সময় মুখতসর, আজিয়া জুমাবার, আসরর ফর দোয়া কবুল অনর টাইম। সময় ইয়ানর মইধ্যে বন্দায় আল্লাহর হাছে যে দোয়া গরিবো, আল্লায় সেই দোয়া কবুল গরিবো। তো আল্লাহর বন্দা, আল্লাহ পাক রব্বুল আলামিন আঁরারে মসজিদর মইধ্যে বোয়া গরাইয়ে মাদ্রাসার সভা উপলক্ষে। হুজুরে দোয়া গরিবো। আঁরা হুজুররে ন দেহি, কিন্তু হুজুরর সাহেবজাদারে দেক্কি। শুধু চট্টগ্রাম নয়, তথা গোটা বাংলাদেশর মুনাজেরে ইসলাম আল্লামা মেহেরুজ্জামান সাব রহমতুল্লাহি আলাইহির, আঁরা ন দেহি, হুজুরত্তুন উন্নি দে, বউত বড় আলেম। জাগা ইনর মইধ্যে হামিশা আইস্যে। আঁই কোরআন শরীফর আয়াত যিবা তেলাওয়াত গরিগি, আয়াত ইবার মইধ্যে আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, ও ইমানদার অল, আল্লাহরে বেশি বেশি ভয় গরো। ভয় গইত্তে হইয়্যে দে হারে? মাতা ফরিবো। আল্লাহ পাক রব্বুল আলামিন কোরআনর মইধ্যে হঅর দে কি, ও ইমানদার অল, আল্লারে ভয় গরো। ভয় গরা ফরিবো দে হারে? আল্লারে। যেভাবে ভয় গরা ফরে, সেইভাবেই আল্লারে ভয় গরো। এবং মুসলমান অন ছাড়া দুনিয়াত্তুন ন যাইয়ো গই। হবরত যাইবার আগে কামেল মুকাম্মেল ফরিফুর্ণভাবে মুসলমান অই যো। আয়াত ইবার মইধ্যে আল্লায় দুইয়ান হতা হইয়্যে। 1 নম্বর হইয়্যে দে কি, ও আঁর ইমানদার অল, আঁই আল্লারে বেশি বেশি ভয় গরো। যেভাবে সেইভাবেই আল্লারে ভয় গরা ফরিবো। আরেক্কান হতা হইয়্যে দে, মুসলমান অন ছাড়া দুনিয়াত্তুন ন যাইয়ো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা হাদিস শরীফ ফরিগি। হাদিস ইবার মইধ্যে আল্লার রসুলে বয়ান ফরমার, "من أحب سنتي فقد أحبني।" যে ব্যক্তি আঁর সুন্নতরে মহব্বত গরিবো, যে ব্যক্তি আঁর সুন্নতরে মহব্বত গরিবো, فقد أحبني, আঁর উম্মত ইবায় যেন আঁরে মহব্বত গইজ্জে। ومن أحبني, যে আঁর উম্মতে আঁরে মহব্বত গইজ্জে, ভালোবাইস্যে, كان معي في الجنة, আঁই নবী উম্মত ইবার ফোয়ারে জান্নাতত থাইক্কুম। সুবহানাল্লাহ। আঁরা বেগ্গুন জান্নাত চাই। দুনিয়ার মইধ্যে বন্দায় যেদিগিন আমল গরে, আল্লারে ফাইবার লাই। হারে ফাইবার লাই? ন মাতর উয়া। হারে ফাইবার লাই? আল্লারে ফাইবার লাই। নামাজ ফরির, রুজা রাহির, বছরে বছরে জাকাত দির, টিঁয়া অইলে হজ গরির, ইন বেগ্গিন এবাদত। ইন বেগ্গিন কি? এবাদত। গরিদ্দে হাল্লাই? একমাত্র আল্লাল্লাই। গরিদ্দে হাল্লাই? একমাত্র আল্লাল্লাই। তে এবাদতর বদলাত আল্লায় আঁরারে কি দিবো? জান্নাত দিবো। কি দিবো? জান্নাত দিবো। রসুলে হাদিসর মইধ্যে বয়ান ফরমার, উম্মত, ফাঁচ শ্রেণীর মানুষ, ফাঁচ প্রকারর মানুষ জান্নাতি। হ প্রকারর মানুষ? ফাঁচ প্রকারর মানুষ জান্নাতি। ফাঁচ প্রকার মানুষ জান্নাতত যাইবো। অর্থাৎ দুনিয়ার মইধ্যে হনকিয়া যদি ফাঁচকান আমল গরিত ফাইল্লে মানুষ ইবা জান্নাতত যাইবো। তই হুজুর ফাঁচকান ইন আমল গইল্লে অইবো, আর দুনিয়ার মইধ্যে এদিগিন আমল আছে ইন ন গরিগম, এন না, এন নয়। ইন তো গরা ফরিবো, তো গরা ফরিবো। বিশেষভাবে যে ব্যক্তি ফাঁচকান আমল গরিবো, রসুলর হাদিস অনুযায়ী বন্দা ইবা, মানুষ ইবা জান্নাতত যাইবো। সুবহানাল্লাহ। ফাঁচকান আমল ইন যদি আঁত্তুন তাহিলে আঁই জান্নাতি। ফাঁচকান আমল ইন যদি অনত্তুন থাকিলে অনও জান্নাতি। ফাঁচকান ইন কি কি হুজুর? 1 নম্বর, যে ব্যক্তি নিয়মিতভাবে কোরআন শরীফ তেলাওয়াত গরিবো, যে ব্যক্তি নিয়মিতভাবে কোরআন শরীফ, ন মাতর উয়া। আঁই ঢাকাত্তুন আইস্যি দে না, আঁই ডাঙ্গিপাড়াত্তুন আইস্যি দে, হাছে, মাতো না। যে ব্যক্তি নিয়মিতভাবে কোরআন শরীফ তেলাওয়াত গরিবো, মানুষ জান্নাতি, মানুষ জান্নাতি। 2 নম্বর, যে ব্যক্তি নিজর মুখখানরে হেফাজত গরি রাইক্যে, বেহুদা, অনর্থক হতাবার্তা, হনকিয়ারে নিজর মুখ ইয়ানর দ্বারাই যদি হষ্ট যদি ন দে দে অয়, নিজর জুবান, নিজর মুখখান যে ব্যক্তি হেফাজত গরি রাইক্যে, মানুষ ইবা জন্নতি। সুবহানাল্লাহ। 3 নম্বর, যে ব্যক্তি মানুষরে বেশি বেশি হানা হাবায়, কি হাবায়? হানা হাবায়। বেশি বেশি হানা হাবায় দে বন্দা ইবা জন্নতি। 4 নম্বর, যে ব্যক্তি হনো মানুষরে, উলঙ্গ মানুষরে, নেদে মানুষরে হঅর ফরাইয়ে, যে ব্যক্তিত্তুন হঅর নেই, হঅর নেই দে ব্যক্তিরে যে মানুষে হঅর ফরাইয়ে, হঅর দিয়েরে সহযোগিতা গরিয়ে, হঅর দিয়েরে সহযোগিতা গরিয়ে দে বন্দা ইবা জন্নতি। 5 নম্বর, যে ব্যক্তি আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর সকাল বিকাল দরুদ শরীফ পাঠ গরে, সকাল বিকাল দরুদ শরীফ পাঠ গরে দে বন্দা ইবা, মানুষ ইবা জন্নতি। সুবহানাল্লাহ। হ শ্রেণীর মানুষ জন্নতত যাইবো হইয়্যি দে? ফাঁচ শ্রেণীর মানুষ। 1 নম্বর, যে ব্যক্তি বেশি বেশি কোরআন শরীফ তেলাওয়াত গরে। 2 নম্বর, যে ব্যক্তি নিজর মুখখানরে হেফাজত গরি রাহে। 4 নম্বর, যে ব্যক্তি মানুষরে হানা হাবায়। 5 নম্বর, যে ব্যক্তি মানুষরে হঅর দিয়েরে সহযোগিতা গরে। 5 নম্বর, যে ব্যক্তি সকাল বিকাল আল্লাহর রসুলর উঅর দরুদ শরীফ পাঠ গরে। রসুল হঅর দে কি এই ফাঁচ শ্রেণীর মানুষ, ফাঁচ প্রকারর মানুষ উন জন্নতি। সুবহানাল্লাহ। 1 নম্বর, যে ব্যক্তি নিয়মিতভাবে কোরআন শরীফ তেলাওয়াত গরিবো, নিয়মিতভাবে কোরআন শরীফ তেলাওয়াত গরন, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার হাদিসত, কোরআন শরীফে কিয়ামতর দিন সুপারিশ গরিবো ওই বন্দাল্লাই, ওই মানুষ্যাল্লাই, যে মানুষ্যা দুনিয়ার মইধ্যে নিয়মিতভাবে কোরআন শরীফ তেলাওয়াত গরে। সুবহানাল্লাহ। 1 নম্বর তালিল কোরআন, কোরআন শরীফ তেলাওয়াত গরইন্না। কোরআন শরীফ তেলাওয়াত সমাজত্তুন উডি গেইয়্যই। আজিয়া অইতে 20 বছর আগে, 15 বছর আগে, 10 বছর আগে, আঁর ঘরত, অনর ঘরত, ফজরর নমাজ ফরি আঁর মা বইন অক্কলে বারান্দা দরজার মইধ্যে বইয়েরে সূরা ইয়াসিন ফরিয়ে নাকি ন ফরে? 2025-অর মইধ্যে আইয়েরে আঁর মা বইন অক্কলে ফজরর ফরে কোরআন শরীফর তেলাওয়াত ন কা গরের, কোরআন শরীফর তেলাওয়াত ভুলি কা গেলগই, হারন্নান কি? 10 বছর আগে, 20 বছর আগে, এন হনো ঘর ন আছিল, যেই ঘরত্তুন ফজরর অক্তত কোরআন শরীফর তেলাওয়াতর আওয়াজ ন আইতো। তেলাওয়াতে কোরআন, কোরআন তেলাওয়াতর আমল সমাজত্তুন উডি গেইয়্যই। উডি কা গেইয়্যই? উডি যনর হারন একমাত্র ইবা। হন্নুয়া? ইবা। রেতর 12টা ফইয্যন্ত আঁই মোবাইল চিবির। রেতর 12টা ফইয্যন্ত আঁর ফরিবারে মোবাইল চিবের। রেতর 12টা ফইয্যন্ত আঁর ঘরর মইধ্যে সমস্ত সদস্য বেগ্গুন মোবাইল চিবের। ঘরর মইধ্যে যেত্তে রেতর 12টা ফইয্যন্ত যেত্তে মোবাইল চিবের, ফজরর নামাজ হডে গেইয়্যই, তেলাওয়াতে কোরআন হডে গেইয়্যই? অনে হিসাব গরি চঅন না, চিন্তা গরি চঅন না। আজিয়া অইতে 15 বছর, 20 বছর আগে ফজরর ফরে তেলাওয়াতে কোরআন আছিল নে? আছিল নে? ইয়া উডি কা গেইয়্যই? স্মার্ট মোবাইল ইবা। আজিয়া অইতে 5 বছর আগে ফোয়া বেগ্গুনরে ফুরকানিয়াত ফাটাইলাম। ইয়া ফুরকানিয়া উডি গেইয়্যই। ইয়া ফুরকানিয়া আছে না? নাই তো। ফুরকানিয়াত যাইবো দে ফজরর নামাজ ফরি 8টা বাজে ছুটি অই যাগই। ইয়া ফুরকানিয়াত যাইবো দে তো ঘুমত্তুন উডিদ্দে 10টা বাজে। আর ফুরকানিয়াত যাইবো হত্তুন? মায়ও ঘুম যার, ফোয়ায়ও ঘুম যার, বাফও ঘুম যার। যিবারে ফালিয়েরে গেঁডি মোটা গরি গিয়ো, যিবাল্লা বুলি এদুগুন টিঁয়া হরচ গরি গেঁডি মোটা গরি ডঁর গরি গিয়ো, ইবায়ে কিয়ামতর দিন মা-বাফর বিরুদ্ধে নালিশ দিবো দে কুরআন তেলাওয়াত ন শিকার ইয়ানল্লা বুলি। কুরআন নাই, এদ্দুর তেলাওয়াত তো গরিবো। আঁর মোবাইলত সফটওয়্যার বেগ্গুন আছে, ফেসবুক আছে নাকি নাই? ইউটিউব আছে নাকি নাই? গুগল, মেসেঞ্জার, বেগ্গুন আছে। কিন্তু উগ্গা হাফেজে কুরআন, এন্ডিল্লা সফটওয়্যার আছে না? নাই তো। আজিয়া সমাজত্তুন তেলাওয়াতে কুরআন উডি গেইয়্যই। ফতি ঘরর মইধ্যে যে কুরআন শরীফ আছে বর্তমানে, ইবা অইয়্যে মাছার উদ্দি। হডে? মাছা চিনন না মাছা? ডেকচি রাহে দে। মাছার উদ্দি। গত বছর শবে কদর, শবে বরাতর দিন নেলাইল দে, আল্লার নাম দুল দুল অইল দে। ফুছিয়েরে চুমা দিয়েরে হয়েক ঘন্টা তেলাওয়াত গরি, মাছার উদ্দি তুলি রাইক্যে দে, আল্লায় তৌফিক দিলে, এই দে বছর শবে কদর, শবে বরাতর দিন নেলাইবো দে আল্লাহ বাঁচাইলে। তো কাফেরে আঁরারে ফিডের কা, এই ইতাল্লা ফিডের দিয়ে। ইতাল্লা ফিডের দে। সমাজর মইধ্যে, ঘরর মইধ্যে মানুষ আছে দে ফাঁচজন। মানুষ আছে দে হজন? ফাঁচজন। আচ্ছা, এন হনো ঘর আছে নে, যে ঘরর মইধ্যে মানুষ আছে দে ফাঁচজন, এই ফাঁচজনল্লাই ফাঁচশো কুরআন শরীফ, 5খান রিয়াল আছে দে এন্ডিল্লা হনো ঘর, গোটা সাতকাইন্না মিলি অনে দেহাইত ফারিবান নে? মাথা পিছু ফত্যেক জনল্লাই উগ্গা উগ্গা কুরআন শরীফ, এক্কান এক্কান রিয়াল, গোটা সাতকাইন্না ন, গোটা চিটাং ন, গোটা বাংলাদেশ টুয়াইলে তো ফা ন যাইবো। আছে না? ও ইবা, আঁর দাদা যিবা ফরি গিয়ে কুরআন শরীফ ইবা। আঁর দাদি যিবা ফরি গিয়ে অ যিবা, ইবা আছে দে মাছার উঅর। কিন্তু আঁর ঘরত, অনর ঘরত, মাথা পিছু ফত্যেক জনল্লা বুলি উগ্গা উগ্গা আছে নাকি নাই? আছে নাকি নাই? চার্জার আলিদা আলিদা, মোবাইল আলিদা আলিদা। কিন্তু কুরআন শরীফ মাথা পিছু ফত্যেক জনল্লাই, ফাঁচজন সদস্য আছে, ফাঁচজনল্লা ফাঁচশো কুরআন শরীফ নেই, কিন্তু ঘরর মইধ্যে ফাঁচজনল্লা বুলি ফাঁচশো মোবাইল, ফাঁচশো চার্জার আলিদা আলিদা আছে। আল্লার রসুলে হঅদ্দে, উম্মত, কুরআন শরীফ তেলাওয়াত গরো গই, কুরআন শরীফ তেলাওয়াত গইল্লে জন্নতি। হুজুর, অনে 2025-অর মইধ্যে আইয়েরে ডিএডি হেফজহানার মইধ্যে সভাত ওয়াজ গইজ্জো দে তেলাওয়াতে কুরআন গইল্লে জন্নতি বুলি হঅর। আঁর মা-বাফে আঁরে ছোড অবস্থার মইধ্যে ফুরকানিয়াত ন ফরাই, এইল্লা চুয়া দি, আল্লার নাম ধরি গরু দুয়া দি, নাহল জোয়াল হাতত তুলি দি হাল চইবার লাই। আঁই তো ফুরকানিয়াত যাই ন ফারি, মাদ্রাসাত ফরি ন ফারি, কি নাম তা আছে, হনো মিক্কা যাই ন ফারি। আঁই কেন গরিয়ুম, এহন আঁর তেলাওয়াতে কুরআন গরি ন জানি, আঁই জন্নতত ন যাইয়ুম হঅদ্দে নে? অনে যেদ্দুর জানন এদ্দুর ফরন গই। হুজুর, আঁই শুধু বড় কুল উজু, ছোড কুল উজু জানি, আর কিছু ন জানি। বড় কুল উজু, ছোড কুল উজু উন ফরন গই। সূরা ইখলাস এক গজা ফরাত তাহন, সূরা ফাতিহা এক গজা ফরাত তাহন, আলাম তারা এক গজা ফরাত তাহন, লিইলাফি এক গজা ফরাত তাহন, আরাআইতাল্লাযী এক গজা ফরাত তাহন। অনে যদি নিয়মিতভাবে যদি কুরআন তেলাওয়াত যদি যেদ্দুর জানন, অনে যেদ্দুর শিক্কন এদ্দুর যদি অনে তেলাওয়াত গরন দে অয়, রসুলর হাদিস অনুযায়ী, তালিল কুরআন, রসুলর হাদিস অনুযায়ী অনে জন্নতি। সুবহানাল্লাহ। 2 নম্বর, ওয়া হাফিজিল লিসান, যে ব্যক্তি নিয়মিতভাবে নিজর মুখখানরে হেফাজত গরিয়ে, এই মুখর দ্বারা হনিকিয়ারে হষ্ট ন দে, এই জুবানে হনিকিয়ারে হষ্ট ন দে। রসুলে হাদিসর মইধ্যে বয়ান ফরমার, উম্মত, তোঁয়ারা দুইয়ান জিনিসর জিম্মাদারি লঅ। আঁর হনো উম্মতে যদি দুইয়ান জিনিস যদি হেফাজত গরি রাইক্কে দে অয়, জিম্মাদার যদি বইন্যে দে অয়, আঁই রসুলে ঘোষণা দিয়ুম, আঁই রসুলে ঘোষণা দিলাম, উম্মত ইবারে জন্নতত লই যাইবার লাই আঁই রসুল জিম্মাদার অইলাম। সুবহানাল্লাহ। قال رسول الله صلى الله عليه وسلم: من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة، أو كما قال عليه الصلاة والسلام. ও দুনিয়া মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মধ্যে বয়ান ফরমার, উম্মত, দুইয়ান জিনিসর জিম্মাদারি বনো, দুইয়ান জিনিস হেফাজত গরি রাহো, দুইয়ান জিনিস যদি কন্ট্রোলত রাইক্কো দে অয়, দুইয়ান জিনিস যদি জিম্মাদার বইন্যো দে অয়, আমি রসুলে ঘোষণা দিলাম, তুই উম্মতরে আঁই জান্নাতত নিয়ুম। 1 নম্বর অইলদে কি, যে ব্যক্তি দুই উডর মাঝখানে জিব্বা যিয়ান আছে, জিব্বান যে ব্যক্তি হেফাজত গরি রাইক্কে। 2 নম্বর অইলদে কি, দুই রানর মাঝখানে লজ্জাস্থানরে যে ব্যক্তি হেফাজত গরি রাইক্কে, রসুলে বয়ান ফরমার, উম্মত, আঁই তোঁয়ারে সুপারিশ গরি জান্নাতত ঢুকাইয়ুম। সুবহানাল্লাহ। 1 নম্বর, যে ব্যক্তি নিজর জুবান, নিজর মুখর দ্বারাই অইন্য হনো কিয়ারে হষ্ট ন দে। 2 নম্বর, নিজর লজ্জাস্থান হনো মিক্কা ব্যবহার ন গরে। দুইয়ান জিনিসর জিম্মাদার যদি আঁরা বন্যি দে অয়, হেফাজত যদি গরি দে অয়, রসুলে ঘোষণা দেদ্দে, উম্মত ইবারে জান্নাতত লই যাইয়ুম সুপারিশ গরি আঁই রসুলে। সুবহানাল্লাহ। ইয়ান খুব দামি জিনিস। মুখ ইয়ান খুব দামি জিনিস। বেতেল্লা হতা যিন হইর, ইন বেগ্গিন রেকর্ড অই যারগই। আঁই এদ্দে অনে মনে গরির দে কি ক্ষমতা আঁর। এহন আঁর দল ক্ষমতাত। আঁত্তুন টিয়া ফইসা বেশি। রোডর মইধ্যে গাড়ি বেগ্গিন আঁর। আঁর দল ক্ষমতাত, আঁরে হনে হইবো? আঁই আল্লার নাম ধরি স্পিকার ফেই যাইতে, যেন মনে হয় এন, ইবা কি মানুষ নাকি আর কি ন চাই, যেন মনে হয় এন হইলাম। উম্মত, তুই যেন মনে হয় এন হইয়ো, তোঁয়ারে আল্লায় গাল এক্কান দিয়ে বুলি। খবরদার, গাল ইয়ানত্তুন যে শব্দ বাইর অইয়ে, ইন বেগ্গিন রেকর্ড গরি আছে, কিয়ামতর ময়দানর মইধ্যে বেগ্গিন অইবো। আল্লায় গাল দিয়ে বুলি এনে যেন মনে হয় এন মুখত্তু বাইর গরি ন ফারিয়ুম। এই গালে হনোদিন হনো কিয়ারে হষ্ট ন দিয়ুম। হতার দ্বারা হষ্ট, হতার দ্বারা হষ্ট। হনো কিয়ারে গালাগালি গইল্লাম, হনো কিয়ারে মুখে এক্কান শক্ত হতা হইলাম। খুদার কসম গরি হইদ্দি, আজিয়া দুনিয়ার মইধ্যে ইয়ান বিচার ন দেরি, কিয়া অনর দল ক্ষমতাত নেই দেই, ইতার দল ক্ষমতাত দেই, ইতাত্তুন টিয়া ফইসা বেশ দেই, ইতাত্তুন বাহিনী বেশ দেই, ইতাত্তুন কি নামটা আছে, টিয়া ফইসা বেশ দেই, অনে ইতার এক্কান মন্দ হতা হইয়ন, কিন্তু অনে গরিব দেই, সমাজর মইধ্যে অনর হনো দাম নেই দেই, সমাজর মইধ্যে অনরে হনিকিয়ে ন গনে দেই, অনে সবর গরি আছিলেন, কিয়ামতর ময়দানর মইধ্যে ইয়ান কিন্তু হিসাব অইবো। কিয়ামতর ময়দানত কিন্তু হিসাব অইবো। এই মুখ জুবান হেফাজত গরিগম, আল্লায় বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দান গরুক, আমিন হন। যে ব্যক্তি, 3 নম্বর, যে ব্যক্তি বেশি বেশি মাইনষরে হানা হাবায়, হানা হাবায় দে ব্যক্তি ইবা জন্নতি। আবার হানা হাবাইয়েরে কুড়া ন দে। হানা হাবাইয়েরে কি ন দে? আঁরার দেশর মইধ্যে হানা হাবায়, ভাত হাবায়, নাস্তা ফানি হাবায়, হঅনর ফরে 3 দিন বাদে ইতাল্লাই দে, ইতাল্লাই অমিল অইলে কুড়া দে। দে নে ন দে? ইন আঁরার সমাজর রোগ। কুড়া যদি দিয়ে দে অয়, জন্নতত যাইবার ফথ বন্ধ অই যাইবো কিন্তু। হনো কিয়ারে কিছু হানা হাবাইয়ি, হনো কিয়ার এক্কান উফকার গইর্গি, উফকার গরনর ফরে, হানা হাবনর ফরে, হনো কিছু গরনর ফরে যদি অনে কুড়া দিয়ন দে অয়, রসুল হাদিসর মইধ্যে ভাই আল্লাহ কিয়ামতর দিন হতা ন হইবো, যুনল্লাই আল্লাহ পাক রব্বুল আলামিনে কিয়ামতর দিন রহমতর দৃষ্টিতে ন চাইবো, যুনর গুনাহ আল্লায় মাফ গইত্তো নয়, যুনরে শক্ত আজাব দিবো। মানুষ উন তো ধ্বংস, মানুষ উন ধ্বংস, ধ্বংস, ধ্বংস। خابوا وخسروا من هم يا رسول الله؟ উন মানুষ উন ধ্বংস অই গিয়ই, ইয়া রাসূলুল্লাহ, মানুষ উন হন হন? আল্লাহর রসুল 1 নম্বর হঅর, المسبل, 2 নম্বর والمنان, 3 নম্বর والمنفق سلعته في خلق كاذب। এই তিন শ্রেণীর মানুষ। 1 নম্বর অইলদে কি المسبل, যারা টাকনুর নিচে হঅর ফরে। কি ফরে? অন্য মাতের উয়া। টাকনুর নিচে, চুলগিরার নিচেদি ফায়জামা, চুলগিরার নিচে গেইয়ে। আল্লাহ মসজিদত নাকি মসজিদর বাআদি? আল্লাহ মসজিদত দেহে দে নাকি মসজিদর বাআদিও দেহে? আমার ন মাতর উয়া। আল্লাহ কি শুধু মসজিদত দেহে দে নাকি মসজিদর বাআদিও দেহে? বাআদি দেহে দে ন? দেহে। তো বাআদি ময়দানত যাইবার সমদি, চুলগিলা নিচেদি লামাই দিলে, মসজিদত ঢুকিবার সমদি বডিগা দিলে, অইন আল্লাহর ঘর ন নে? এডে কেন আল্লাহর নাম ধরি, চুলগিলা নিচেদি হঅর ফইগুন বেশি গুনাহ ন নে? এডে আল্লাহ আছে দে ন নে? আল্লাহ এডে আছে বুঝিলাম, আল্লাহ ময়দানত নাই? এডে কে লামাই দিয়ো? ইন ফ্যাশন অই গিয়ে তহন। এই মৌলইর হাম মৌলই গরিবো, আঁরে কি বেতন শুনি। এই মৌলইর হাম মৌলই ওয়াজ গরি দিবো দে না। আঁর মনে হইলে মাইন্যম, মনে হইলে ন মাইন্যম, আঁর ব্যক্তিগত ব্যাপার। ও ভাই, অনে মানিবি ন মানি, অনর ব্যক্তিগত ব্যাপার, মৌলইর হাম হই দিয়ন, عليك البلاغ وعليك الحساب, মৌলইর হাম হোয়া দিয়ানি। অনর হাম আল্লাহর দরবার হিসাব দিয়ানি। 2 নম্বর والمنان, যারা উফকার গরি কুড়া দে। ন মাতর উয়া। উফকার গরি কুড়া দে। একজনরে সাহায্য গরি, কি গরি? সাহায্য গরি। রমজাইন্যা ইস্তারি দিয়ে, ইদ্দে সেমেসিনি দিয়ে, ইদর দিন হঅর দিয়ে, কুরবাইন্যা গরু গুস্ত দিয়ে, ইন বেগ্গুন উফকার গরি। যেত্তে মানুষ ইবাল্লাই দে, ইবাল্লাই যেত্তে মিল নেই, হঠাৎ গরি একদিন হইজ্জা অইয়ে, ঘটনা ঘট্টে, তার ফরদিন আল্লাহর নাম ধরি, ডেডি সেন্টারত যাইয়েরে, ওরে বাপ রে বাপ, ইতা আঁল্লাই, ইতা আঁর গার উজু উঠ্টে দে, আঁই ইতারে গত বছর 5000 টিঁয়া দিলাম, ইতার মেইফুয়া বিয়া দিবার সমদি আঁই ইতারে 10,000 টিঁয়া দিলাম, গত বছরও কি নাম দে আছে 2 কেজি গরু গুস্ত দিলাম, ইতার ফুয়া সব হঅর লই ন ফারের দে, ইদ্দে কি নাম দে আছে হঅর লই দিয়ি, ইন বেগ্গিন হই ফেলিলাম, ইন বেগ্গিন আঁই পাবলিসিটি গরিলাম। রসুলে হঅদ্দে তুঁই উফকার গরিবা ভালা হতা, কিন্তু কুড়া কা দিয়ো, এই কুড়া দিয়ো দে ব্যক্তি ইবাল্লা বুলি আল্লাহ কিয়ামতর দিন হতা ন হইবো। কিয়ামতর দিন আল্লাহ পাক রব্বুল আলামিন গুনাহ মাফ গইত্তো নয়। কিয়ামতর দিন আল্লাহ পাক রব্বুল আলামিন ইবার শক্ত আজাব দিবো। ইবাল্লাই হনো প্রকারর রহমতর দৃষ্টি আল্লাহ ন চাইবো। والمنان, যারা উফকার গরি কুড়া দে। 3 নম্বর, যারা মিথ্যা শপথ গরি বেচা কিনা গরে। মিথ্যা শপথ গরি বেচা কিনা গরে। আঁরা হই দিয়ে, এ ব্যবসা মাতাল লই হই দি। কি হঅ দে? আঁরা হই দি। ব্যবসা মাতাল লই হই দি। এই মাল ধরি হই দিয়ে। সঙ্গর কেমনে? বিশ্বাস ন গরো? ফুসিমিক্কা হই দিয়ে। আঁরা দেশত অইলে আছে তো ন? ফুসিমিক্কা হই দিয়ে। ব্যবসা মাতাল লই হই দিয়ে। ইন আঁরা কিনি দে 30 টিঁয়া দি। আঁরা ইতে কিনে দে 25 টিঁয়া দি। হঅ দে 30 টিঁয়া দি। বেচে দে 35 টিঁয়া। লাভ অইয়ে হদুর? 10 টিঁয়া। লাভ গরন আছিল দে 5 টিঁয়া, ইতে 5 টিঁয়ার মিছা হতা হই, ইতে আল্লাহর নাম ধরি 10 টিঁয়া লাভ গরিবাল্লা বুলি, 30 টিঁয়া হই, ইতে 35 টিঁয়া বেচিবাল্লা 10 টিঁয়া লাভ গরিবাল্লা বুলি মিছা হতা হইয়ে। রসুলে হঅদ্দে তুঁই মিছা হতা হই ব্যবসা গরিবা, তোঁয়াল্লা বুলি জাহান্নাম, তুঁই জান্নাত চোগে দেইক্তা নয়। শেষ। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে যেদ্দিগিন হতা হইয়ি বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.